연홀, 어떻게 여길. 너무 보고 싶어서요. 무작정 와봤어요. 나도 너무 그레워서 무작정 나와본 것인데. 연홀. 배야. 마음이 많이 안 좋으셨죠? 힘드셨죠? 잘 이겨내야지. 견뎌내면서 우리에게 상처 준 것들을 바로 잡아야지. 꼭 그리 되실 거예요. 너무 고운 사랑. 소중한 사랑. 사랑해. 사랑해요. 사랑해. 감사합니다. 잠시만 sau 잠시만 이해해볼까요? 안녕. 잠시만 울게 그냥 이대로 시간이 멈추면 눈물이 계속 다